నిగ్గదీసి అడిగే మొరగాడు. ఓహమంటూ లేనివాడు అందరినీ కలిపేటోడు ఆనాటి రోజులు తెస్తాడు. మన ఆశలన్నీ తీసే నాయకుడు. ఇందిరమ్మ రాజ్యం మళ్ళీ రేవంతు వల్లే సాధ్యం. మన వంతుగా గన్నకు తోడుందా మన ఉద్యమానికి సిద్ధం అయిపోతా. తెలంగాణ పులి బిడ్డ మరవబోదు నిన్ని గంట. జై జై మా రేవంతన్న గన్నది మన తెలంగాణ. మూడు రంగుల జెండా బట్టి సింగమోలే కదిలినాడు. ఒక్కరో కాంగ్రెస్ సూర్యుడు మన రేవంతన్న నిగ్గదీసి అడిగే మొరగాడు. నచ్చముచ్చి ఏడేళ్ళాయే రాతలింకా మారకపాయే. మోసగాడి చేతుల దిక్కింది రాష్ట్రం మొదటి కన్నా ఇలం అయింది. నాటి నుండి నేటి వరకు ధీటుగా నిలదీస్తున్నాడు. మేలుకోరా తమ్మి ఇప్పుడైనా అన్న బాహుబలిలా ముందుకు వచ్చాడు. గుండె నిండా తమ్మున్నోడు కొండనైనా కొడుతాడు. అడు ఎవ్వడు ఇడు ఎవడు అందరం రేవంతు వెంటే. మూడు రంగుల జెండా బట్టి సింగమోలే కదిలినాడు. ఒక్కరో కాంగ్రెస్ సూర్యుడు మన రేవంతన్న నిగ్గదీసి అడిగే మొరగాడు. మూడు రంగుల జెండా బట్టి సింగమోలే కదిలినాడు. ఒక్కరో కాంగ్రెస్ సూర్యుడు మన రేవంతన్న నిగ్గదీసి అడిగే మొరగాడు. వీడు భూమిన వానైతాడు. బీద సాగల ధైర్యం వీడు. దొంగ దొరల భరతం పడతాడు. మన రేవంతన్న పేద ఇంటికి పండుగ తెస్తాడు. సోనియమ్మ దివెన సోని రాహులన్న సైనికుడయ్యి పెద్ద కొడుకై యుద్ధం చెయ్య సిద్ధమాయే రేవంతన్న. మూడు రంగుల జెండా బట్టి సింగమోలే కదిలినాడు. నిర్మలమైన మనస్సున్న మూడు రంగుల జెండా బట్టి సింగమోలే కదిలినాడు. ఒక్కరో కాంగ్రెస్ సూర్యుడు మన రేవంతన్న నిగ్గదీసి అడిగే మొరగాడు. వీడు భూమిన వానైతాడు. బీద సాగల ధైర్యం వీడు. దొంగ దొరల భరతం పడతాడు. మన రేవంతన్న పేద ఇంటికి పండుగ తెస్తాడు. సోనియమ్మ దివెన సోని రాహులన్న సైనికుడయ్యి పెద్ద కొడుకై యుద్ధం చెయ్య సిద్ధమాయే రేవంతన్న. మూడు రంగుల జెండా బట్టి సింగమోలే కదిలినాడు. ఒక్కరో కాంగ్రెస్ సూర్యుడు మన రేవంతన్న నిగ్గదీసి అడిగే మొరగాడు. దడులెన్ని జరిగిన గాని దడువలేదు రేవంతన్న. గంతకంతా ఎత్తుకు ఎదిగాడు. మొక్కనాడు పోలేదు ఒక్కడయ్యి కొట్లాడాడు. అందుకే పెద్ద నాయకుడయ్యాడు. నిర్మలమైన మనస్సున్న నిర్మల ప్రజలతో తమ ఆనందాన్ని పంచుకోవడానికి, ఆత్మీయతను పెంచుకోవడానికి ఇక్కడికి విచ్చేసిన గౌరవ ముఖ్యమంత్రి వర్యులకి మీ కరతాళ ధ్వనులతో స్వాగతం చెప్పాల్సిందిగా కోరుతూ, అలాగే పెద్దలు గౌరవ రాష్ట్ర నీటిపారుదల శాఖ మంత్రులు ఉత్తమ్ కుమార్ రెడ్డి గారిని, ఇన్ఛార్జ్ మంత్రి జూపల్లి కృష్ణారావు గారిని, పార్లమెంటు సభ్యులు నగేష్ గారిని వేదికపై ఆశీర్వదించాల్సిందిగా విజ్ఞప్తి చేస్తూ, అతిథి దేవోభవ అన్నది ఆర్యోక్తి. దాని ప్రకారం మనం ఈరోజు గౌరవ ఇన్ఛార్జ్ మంత్రివర్యులు ముఖ్యమంత్రి గారికి శాల్వతో సత్కారం అందజేయాల్సిందిగా కోరుతున్నాం. అట్లాగే గౌరవ కలెక్టర్ గారు జ్ఞాపికను బహుకరిస్తారు. అలాగే నీటిపారుదల శాఖ మంత్రులు శ్రీతులు ఉత్తమ్ కుమార్ రెడ్డి గారికి గౌరవ ఇన్ఛార్జ్ మంత్రివర్యులు శాల్వాతో సత్కారం అందజేస్తారు. వారికి జిల్లా కలెక్టర్ గారు జ్ఞాపికను బహుకరిస్తారు. గౌరవ
ఇన్ఛార్జ్ మంత్రి గారికి అడిషనల్ కలెక్టర్ రెవెన్యూ కిషోర్ గారు శాల్వాతో సత్కారం అందజేయాల్సిందిగా కోరుతున్నాం. వారికి గౌరవ కలెక్టర్ గారు జ్ఞాపికను అందజేయాల్సిందిగా కోరుతున్నాం. తర్వాత పెద్దలు గౌరవ ప్రభుత్వ సలహాదారు సుదర్శన్ రెడ్డి గారికి అడిషనల్ కలెక్టర్ రెవెన్యూ ఫైజాన్ అహ్మద్ గారు మేమంటోను అందజేయాల్సిందిగా కోరుతున్నాం. తర్వాత గౌరవ పార్లమెంటు సభ్యులు నగేష్ గారికి ఏసీఎల్బి కిషోర్ గారు సత్కారాన్ని అందజేయాల్సిందిగా ఆహ్వానిస్తున్నాం. అట్లాగే గౌరవ నిర్మల్ శాసనసభ్యులు మహేశ్వర్ రెడ్డి గారికి అడిషనల్ కలెక్టర్ ఫైజాన్ అహ్మద్ గారు సత్కారాన్ని అందజేయాల్సిందిగా కోరుతున్నాం. తర్వాత గౌరవ ఇప్పుడు మనం అందరం క్రమశిక్షణతో లేచి నిలబడదాం. మనదైన తెలంగాణ రాష్ట్రాన్ని గొంతెత్తి పాడుకుందాం. జయ జయ హే తెలంగాణ జననీ కేతనం. జయ హే తెలంగాణ జననీ జయ కేతనం ముక్కోటి గొంతుకలు ఒక్కటైన చేతనం తరతరాల చరిత గల తల్లి నీరాజనం పద పదాన నీ పిల్లలు ప్రణమిల్లిన శుభతరుణం. జయ తెలంగాణ జయ జయ తెలంగాణ జయ తెలంగాణ జయ జయ తెలంగాణ. జీవన జావళీలు జానువాన కవి గాయక వైతాళిక కళల మంజీరాలు జాతిని జాగృత పరచే గీతాల జనజాతర అనునిత్యము నీ గానం అమ్మ నీవే మా ప్రాణం. జయ తెలంగాణ జయ జయ తెలంగాణ జయ తెలంగాణ జయ జయ తెలంగాణ. అందరికీ ధన్యవాదాలు తెలియజేసుకుంటూ మీ స్థానాల్లో కూర్చోవలసిందిగా విజ్ఞప్తి చేస్తూ ఇప్పుడు సభాధ్యక్షులు స్థానిక శాసనసభ్యులు శ్రీ ఏరేటి మహేశ్వర్ రెడ్డి గారి స్వాగత సందేశం ఇవ్వాల్సిందిగా వారిని సాదరంగా ఆహ్వానిస్తున్నాం. శ్రీ మహేశ్వర్ రెడ్డి గారు. అందరికీ నమస్కారం. ఈరోజు మొట్టమొదటిసారిగా ముఖ్యమంత్రిగా నిర్మల్ జిల్లాకు పర్యటిస్తున్నటువంటి మిత్రులు గౌరవ ముఖ్యమంత్రి యనుమల రేవంత్ రెడ్డి గారికి హార్దికంగా స్వాగతం పలుకుతా ఉన్నాం. అదే మంత్రిగా సీనియర్ నాయకులు ఇరిగేషన్ మంత్రివర్యులు ఉత్తమ్ కుమార్ రెడ్డి గారికి కూడా స్వాగతం పలుకుతా ఉన్నాం. ఇన్ఛార్జ్ మంత్రివర్యులు జూపల్లి కృష్ణారావు గారు, పార్లమెంట్ సభ్యులు పెద్దలు